47,228 మంది పైన కార్న్ తినిపించి పరిశోధన చేశారు. ఈ కార్న్ తినటం వల్ల ప్రేగుల క్యాన్సర్ కూడా 25% రాకుండా నివారిస్తున్నది. ఇతర దేశాల్లో మలంప్రేగ్ క్యాన్సర్ ఎక్కువ, ఇప్పుడు కూడా మన దేశంలో బాగా పెరిగింది ప్రేగుల క్యాన్సర్, కాన్స్టిపేషన్ ఎక్కువ రావటం వల్ల. ఈ ప్రేగుల క్యాన్సర్ను కూడా రాకుండా చేయటానికి కార్న్ ఉపయోగపడుతున్నదని నిరూపించారనమాట. అట్లాగే ఐబిఎస్ ఉన్నవారికి, మలం పేగుల్లో తిత్తులు వచ్చి పిలకల్లాగా వచ్చి మలం అట్లా నిల ఉన్న వారికి కూడా కార్న్ చాలా ఉపయోగమని తెలియజేశారనమాట. మనకి ముఖ్యంగా ఇమ్యూనిటీ ప్రేగుల్లో యాక్టివేట్ అయ్యి బాడీలో ఉన్న ఇమ్యూనిటీని కంట్రోల్ చేయటానికి, మన శరీరం